މި މަސައްކަތް މި ކުރަނީ އަޅުގަނޑުގެ މަންމަޔާ އަޅުގަނޑާ ދެމީހުން. އަޅުގަނޑު މި މަސައްކަތް ފެށުނީ މިދިޔަ އަހަރުގަ. މި މަސައްކަތަކީ މި ރަށުގަ ވަރަށް ކުރިއްސުރެން ވެސް ހަމަ ކުރަމުން އަންނަ މަސައްކަތެއް. މަސް ކައްކާ ހިއްކުމަކީ މަޑުއްވަރީގަ ހަމަ ވަރަށް ކުރިއްސުރެން ވެސް ހަމަ ކުރަމުން އައި މަސައްކަތެއް. ދެން މިހާރު މަސްވެރިންގެ އަދަދު ރަށުގަ މަދުވެފަ، ރަށުގަ ގިނަ ބަޔަކު މިހެން ރަށްރަށް ހިޖުރަކޮށް ވަމުންދާތީ އަސްލު މަސްވެރިކަން މި ނެތި ދިޔުމުގެ ހަމަ ބިރު އޮތްކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވިގެން އަސްލު މިކަމަށް ޝައުގުވެރިކަން އުފެދިގެން މި މަސައްކަތަށް އަޅުގަނޑުމެން މި ކުރިމަތިލީ. އަޅުގަނޑުމެންގެ މި އުއްމީދަކީ މަޑުއްވަރީގަ ކުރެވޭ މަސައްކަތުން މަޑުއްވަރީ ރައްޔިތުން އިތުރު ކުރިއެރުމާ އާމްދަނީ އިތުރުވެގެން ދިޔުން. ރަށުން އަޅުގަނޑުމެން މަސައްކަތް ކުރާތީވެ ހަމަ ވަރަށް ފަސޭހައިން އެ ލިބުމުގެ ފުރުސަތު ތަނަވަސްވެގެން ދާނެ. މިކަމުގެ ސަބަބުން ހަމަ މި ސިނާއަތަށް ހަމަ ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ލިބިދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި އަޅުގަނޑުމެންގެ މި މަސައްކަތް އިރާދަކުރެއްވިއްޖިއްޔާމު ފެއްޓިފަ މިއޮތީކީ މި ދެން ހުއްޓާލުމުގެ ނިޔަތުގައެއް ނޫން. މިހާރު އަޅުގަނޑުމެން މި ރާއްޖޭގެ ވަރަށް ގިނަ އަތޮޅުތަކަށް އަޅުގަނޑުމެންގެ ވެކިއުމް މަހާ ރިހާކުރާ އެއްޗެހި އަޅުގަނޑު ފޮނުވަމުން މިދަނީ. ގާފް އަލިފް، ގާފް ދާލް، ހާ އަލިފް، މި ހާ ދާލް، ށަވިޔަނި. ދެން މިގޮތަށް ގޮސް ހަމަ ވަރަށް ގިނަ އަތޮޅު އަލިފް، އަލިފް، އަލިފް ދާލަށް ވެސް އެބަ އަޅުގަނޑުމެން މިހާރު ފޮނުވަމުން މިދަނީ. އެހެންވީމަ އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންގެ މި ކުޑަ މި މުއްދަތުގަ މި އަޅުގަނޑުމެންގެ މި މަސައްކަތް ވަރަށް ގިނަ ރައްޔިތުން ބަލައިގެންފިކަމަށް އަޅުގަނޑު މި ގަބޫލު ކުރެވެނީ. ދައްތަ ވަރަށް އުފާވޭ ދައްތަގެ ދަރިފުޅު ހުރިހާ ކުދިންގެ ފަރާތުން ވެސް އަދި މިކަމުގަ ދައްތަގެ ދޮށީ ކުއްޖާ މީ ދޯ. ދައްތަ ވަރަށް އުފާވޭ ދައްތަ މަންމަ މިއަދު ގޮވައިގެން މަސައްކަތެއް ފެއްޓީމަ. މިހެން މި އުމުރުގެ މީހުންނަކީ ކުރާނެ ކަމެއް ނެތިފަ ބާކީ ވެފަ ދޯ. އެހެންވީމަ މި ފަދަ މަސައްކަތެއް ފެށުނީމަ ދައްތަ ހަރަކާތްތެރިވެ އުޅެވޭ. މި އުޅެވުނީމަ ދައްތަ ވަރަށް އުފާވޭ.